오늘 아침 밥상은 모닝글로리 쭈꾸미 라면을 끓입니다. 자, 여기다 이제 쭈꾸미를 넣고 라면을 끓여서 맛있게 먹어볼게요. 오늘 날씨가 좀 쌀쌀해서 쭈꾸미 넣고 라면을 끓여봅니다. 자, 이렇게 이제 쭈꾸미를 넣고 바글바글 끓여요. 쭈꾸미 육수에다가 끓이니까 더 맛있겠죠. 모닝글로리 쭈꾸미 라면. 쭈꾸미가 많이 들었어요. 계란도 하나 쭉 넣습니다. 모닝글로리 쭈꾸미 라면이 완성되었어요. 야, 고수도 집어넣고 곁들여서 이거 먹으면 정말 맛있습니다. 아이, 맛있겠다. 빨리 먹자.